나 이뻐요? 좀 더 입꼬리를 여기까지 올려야 되지 않아요? 이렇게? 아, 촌스러워. 팀장님은 아직 젊은데 너무 옛날 감성이야. 아니 왜 예전 피에로들 보면은 관자놀이까지 입을 올리고 막 그랬잖아요. 아, 동춘 서커스 몰라요? 전하 팀장님 나 그 세대 아니거든요. 아니 그나저나 피에로 연기를 어쩜 그렇게 잘해요? 피에로 국가대표잖아요, 영훈 씨. 오늘따라 칭찬이 세시네. 어서 가요. 관객들 기다려요. 아유 다운아. 엄마, 아빠야, 아빠. 아빠 아닌데? 피에로 아저씨인데? 우리 다운이 오늘 공연 잘 봤어? 응. 오늘 우리 공주님들 와주셔서 대단히 감사합니다. 나 문화재단에 팀장님 좀 만나고 금방 올 테니까 여기서 조금만 더 기다려 주세요. 우리 공주님들. 갔다 올게. 영훈 씨 왔어요? 아, 왜 사무실로 불러요? 불안하게. 저 지원 사업 잘렸어요? 잘리긴요. 영훈 씨 일 하나 더 주려고 그러죠. 그 다음 달에 큰 행사가 하나 있는데 거기 메인 무대 어때요? 생각 있어요? 진짜요? 응. 아 그렇게 큰 무대를요? 응. 연락 갈 거니까 조금만 기다려봐. 내가 영훈 씨 엄청 추천했어요. 아, 주말마다 길바닥에서 그렇게 고생하는데 내가 이 정도는 챙겨줘야지. 팀장님 진짜 고마워요. 아빠는 저어디에 그림 같은 집을 짓고 그림 같은 집을 짓고 사랑하는 다은이와 매일 살고 싶어. 아 배불러. 맛있게 잘 먹어서 피로가 싹 풀린다. 아빠, 공연하는 거 힘들어? 우리 다은이가 보고 있을 땐 하나도 안 힘들고 오히려 힘이 나지. 맨날 이렇게 아빠 공연 보러 오고 싶다. 그래? 너 집에서 맨날 보는 아빠보다 삐에로가 더 좋아? 아빠가 더 좋지. 엄마는? 엄마도 아빠가 더 좋지. 이제 아빠 다음 공연 가봐야겠다. 아빠가 얼른 데려다 줄게. 아빠랑 여기서 더 보고 싶은데. 아빠는 아빠 기다리는 관객들하고 약속 지켜야지. 미안해 우리 딸. 그래, 아쉽지만 오늘은 그분들한테 아빠 양보해주자. 응? Girl right next to you. I got a don't dare turn it down. 다은아, 아빠가 진짜 미안해. 오늘 꼭 가려고 했는데 어린이 관객들이 아빠를 놔주질 않는 거야.
우리 공주님 오늘 창간 수업 잘했어? 학교 공연은 잘했어? 아, 다은아. 오늘 관객 친구들도 다은이랑 같은 3학년들이었다? 우리 다은이 오늘 어땠어? 어휴, 잘했지. 발표도 크게 하고. 아빠도 오지. 오늘은 아빠들도 다 오는 날이었는데. 너? 엄마 서운하게? 엄마는 일까지 빼고 갔는데 아빠만 찾고. 엄마는 앞으로 가지 말까? 아, 오늘 우리 다은이 발표도 잘했는데 맛있는 거 먹으러 갈까? 역시 집밥이 제일 맛있지. 왜 이렇게 열심히 해? 나 내일 오시험 보잖아. 잘하면서. 무대는 또 다르지. 잘 되면 외발 자전거도 오랜만에 한번 굴려보고. 표정 봐. 그렇게 좋아? 잘 되면 좋잖아. 왜? 무슨 말 하려고 온 거 아니야? 아니야. 내일 얘기해. 자기 외발 자전거 타는 거 오랜만에 보겠다. 다은이가 좋아하겠는데? 그치. I got starlight, I got sweet dreams, I got 마음의 우리 선생 높은 제주 너 나라 들어가서 유목이 많았거든. 은혜는 생각지 않고. 예, 잘 봤어요. 참 기술이 대단하시네. 정 팀장. 저런 게 시민들한테 수요가 있나? 애들이나 좋아하지. 큰 공연장에서 공연하기에는 좀. 제가 오늘 실내라 조심스러워서 못 보여드린 것도 많습니다. 저 이런 풍선으로 벌룬쇼도 할 수 있고요. 정말 높은 외발 자전거도 갖고 있습니다. 이게 실제로 보시면 정말 위태로워 보여서 타고 무대 한번 돌면 관객들 다 놀라서 쓰러집니다. 대표님, 요즘 영훈 씨가 한옥마을에서 인기가 아주 많습니다. 저런 게 인기가 있어? 아, 그럼요. 삐에로가 좀 웃어야 되지 않아요? 입술을 위로 이렇게 쭉 해가지고 이렇게, 어? 제가 웃는 게 중요한가요? 관객들이 웃어야죠. 그건 자신 있거든요, 제가. 다른 걸로 좀 더 보여드릴까요? 예, 알겠습니다. 자, 다음. 아, 그래서 그냥 눈도장 찍고 온 셈 쳐야지 뭐. 지원 사업 계속 쓸 거니까 기억이라도 하겠지. 어차피 우리 지역에 삐에로 몇 없잖아. 너무 무리하지 말고. 안 그래도 공연 기회 계속 줄어드는데 기회 있을 때 열심히 해야지. 뭐 정 힘들면 다은이 학원 하나 빼지 뭐. 좋아하는 피아노는 빼고 논술 같은 거. 어차피 우리 머리 닮았음 공부머리 뻔하잖아. 언제는 영어에 논술까지 꼭 다 해야 된다며. 그것도 상황 봐가면서 하는 거지. 어제 자기 신경 쓰일까봐 얘기 못했었는데 곧 우리 아파트 계약 기간 다 끝나가는 거 알아? 이번에 전세금 또 올려달라 그러면
대책 없어 진짜. 취직이라도 해야 되나? 자, 출발합니다. 네, 대리입니다. 여기 지금 노브랜드고요. 나 좀 나갔다 올게. 피는 왜? 문화재단 팀장님이 좀 보자네. 잘하고 와. 좀 웃고. 나올게. 운전 조심해. 정 팀장. 네. 너 열심히 해야 된다. 아, 영훈 씨. 네. 잘해라. 응? 네, 알겠습니다. 대표님, 오늘 영훈 씨가 안전하게 모셔다 드릴 겁니다. 아 그래. 영훈 씨, 안전운전 오케이? 아, 그럼요. 가시죠, 가시죠. 대표님. 아 그래. 얘들아, 했어도 들어가. 들어가. 조심히 가세요. 들어가세요. 아유, 아유 먼지. 아이 사람아 차 청소 좀 하지 좀. 아유. 제가 좀 정신없이 다니다 보니 차가 엉망입니다. 아유 이 사람 참 많이 바쁜가 봐. 어? 요새는 어디로 다니냐? 돌잔치도 하고요. 지방 행사도 좀 다니고요. 그래. 그래. 갈 때 뻔하지 뭐. 그 유튜브를 하지 그래. 어? 유튜브 혹시 알아? 돈이 막 들어올지. 돈 좋아했으면 일 못하죠, 대표님. 야, 참 철없다. 어? 먹고 살자고 하는 짓인데. 야, 그거 아니면 얼굴에 흑은 칠하고 쇼를 왜 하냐? 에이, 노래 틀어드릴까요? 그래. 나오나. 잘 다니던 거를 왜 해? 그냥 이제 다 질렸어. 영어도 어렵고 논새도 재미없고 피아노 콩쿨도 나가기 싫고 다 귀찮아. 조그만 게 뭐가 귀찮아? 아빠, 나 피아노 학원이랑 영어 학원이랑 논술 학원 다 안 다닐래. 왜 갑자기? 아빠가 다은이 피아노 사주려고 열심히 돈 모으고 있는데 왜? 어려워? 몰라. 우리 다은이 무슨 일 있어? 아빠한테 얘기해봐. 응? 다은아, 너 위에서 아빠가 얼마나 고생하면서 돈 벌어오시는지 알아? 그리고 엄마도 일이 6시에 끝나는데 네가 학원을 안 다니면 널 누가 봐줘? 알아, 안다고. 누가 나 학원 다니게 아빠, 엄마 보고 돈 벌어오라고 했어? 아빠는 맨날 그렇게 늦게까지 일하고 주말에는 공연 다니고. 그럼 나랑은 언제 놀아? 나 학원이랑 콩쿨 관심 없으니까 아빠랑 같이 있고 싶다고! 네, 팀장님. 영훈 씨 오늘 시간 돼요? 한 잔 괜찮아요? 오늘은 제가 지금 일 끝나고 들어가는 길이라. 대표님이 부르시는 거예요. 축제 프로그램 아직 픽스 안 됐단 말이에요. 에휴, 괜히 말만. 진짜라니까. 저 안 될 거 알아요, 팀장님. 지원 사업은 생각 안 해요? 눈 딱 감고 한번 와 봐요.
네, 알겠습니다. 마셔. 마시라고. 마시고. 영훈 씨, 어서 와요. 안녕하십니까, 대표님. 아유, 뭘 그렇게 깍듯하게 인사를 해. 저번에 나 집에까지 데려다 줬다면서. 어? 그때 내가 술이 많이 취해가지고 기억이 하나도 안 나네. 미안해서 내 식사 대접 한번 한다고 부르라고 했어요. 아, 감사합니다. 에이 대표님 일부러 기억 안 나는 척 하시는 거 아니에요? 제가 한 잔 드리겠습니다. 자, 나도 한 잔. 내가 우리 영훈 씨? 예, 맞습니다. 저번에 정 팀장이 영상 보내줘서 내가 다시 봤는데, 내가 진짜 예술가를 이렇게 몰라보고, 과찬이십니다. 근데 그 공이 어떻게 이렇게 이게 되나 이게? 그럼 몇 살 때부터 한 거야? 10년 좀 넘었습니다. 대표님, 요즘에 삐에로가 정말 귀합니다. 우리 그 다다음 달에 축제 때 공 가지고 왔어? 네? 여기까지 왔는데 그냥 가면 섭섭하지. 면접 때 못 본 우리 직원들도 있는데. 대표님, 다음에 제대로 한번. 공 없어? 아니면 뭐 숟가락이나 젓가락으로 뭐 이렇게 되나 이런가? 공 있습니다. 차에서 금방 갖고 오겠습니다. 있지? 그래, 내가 그럴 줄 알았어. 역시 프로야 우리 영훈 씨. 어? 자 마시자고. 자 마셔요. 자. 이왕 보여드리는 거 제대로 하는 게 나을 것 같아서. 영훈 씨. 내가 순찰이 이거밖에 없네. 가는 길에 대리운전해요. 뭘 이런 걸 주세요. 제 행사 때로 온 것도 아니고. 너무 개념치 말고 공연할 수 있게 내가 얘기 잘 해볼게요. 영훈 씨. 영훈 씨. 깜짝이야. 여보. 뭐해?
얼른 씻어. 피곤하겠다. 얼른. 그냥 대리비라도 받을 걸. 자존심 부린다고 공짜 공연 받을 거야. 왜 갔어? 속상하게. 혹시 모르잖아. 나 공연으로 돈 벌고 싶어. 언젠 눈도장만 찍고 온 셈 친다며. 내가 발악하는 게 그렇게 싫어? 그럼 좋겠어. 왜 말을 그렇게 해? 내가 지금 누구 때문에 이 밤에 나와서 이러고 왔는데. 우리 위해서 그런 거 알아. 당신 꿈이고. 꿈이지. 꿈인데 왜 이렇게 비참하냐. 너무 힘들면 내려놔도 돼. 자기가 꼭 무대에 서지 않아도 자기는 자기로서 충분히 훌륭해. 내가 그만두길 바라는 거 같네. 씻고 자. 힘들겠다. 영호 씨 준비됐어요? 나 어때요? 오늘은 말씀하신 대로 웃는 얼굴로 그려봤는데. 아이고 무서워라. 웃어야 복이 오죠. 웃을 일이 있어요? 좋겠네. 나 안 됐죠? 축제. 뭐 그렇게 됐네요. 내가 면목이 없네. 어쩐지 오늘 느낌이 영 그렇더라고. 괜찮아요. 어차피 이번 달 계약돼 있는 공연까지만 하고 그만하겠다고 말씀드리려고 했어요. 아, 왜 그래요? 그래도 공연은 계속 쭉 가야죠. 영호 씨 공연 좋아하는 사람들이 얼마나 많은데. 취직이나 하려고요. 다은아, 아빠 어때? 멋있지? 아빠가 또 이런 정장도 잘 어울리지? 자기는 멀리 보도 다 잘 어울리지. 다은아, 아빠 진짜 멋있지? 잘하고 와. 자긴 잘할 거야. 잘하고 올게. 다은아, 아빠 잘하고 올게. 아참,
이번 주말 마지막 공연인데 다들 보러 올 거지? 아빠 그럼 이제 공연 안 해? 왜? 서운해 우리 딸? 다시는 삐에로 안 해? 일단 아빠 회사 적응 좀 하고 간다. 간다. I was falling fast into the ground. 나 지금 하고 있어. 금방 Have 끝나. I lost you? Have I lost? Have I lost you? I wonder if you'd stay if you knew the things I've kept away. 아빠, 나왔어. 갑자기 차가 서버려서 처리하고 오느라 너무 늦었지. 다은아, 일로 와봐. 자.